안녕하세요. 닥톡 네이버 지식인 상담의 신홍범입니다. 코골이, 수면무호흡증 들어보셨죠? 이 코를 골다가 이제 기도가 좁아지면서 숨을 멈추게 되고요. 자다가 이렇게 하다가 깨게 되기도 하고, 이렇게 이제 수면무호흡증입니다. 수면무호흡증은 이제 상당히 흔한 질환입니다. 실제 이제 중장년층에도 흔하고요. 특히 노년기에도 흔한데요. 수면무호흡증이 이제 합병증으로 여러 가지가 있습니다. 일단 이제 혈압을 높이기 때문에 고혈압에서 따라오는 뭐 심장질환, 뇌혈관 질환, 경우에 따라 돌연사 위험도 있고요. 또 잠을 깊게 못 자니까 낮 동안 졸음도 심합니다. 또 한편으로는 수면무호흡이 있으면 뇌에 산소 공급이 안 돼요. 그래서 뇌세포의 활동에 안 좋은 영향을 미치겠죠. 또 수면무호흡이 있으면 자주 깨게 되기 때문에 깊은 잠의 비율이 떨어집니다. 근데 실제 이제 깊은 잠을 잘 때 우리 뇌에서 뇌 속의 노폐물이 제거가 되고, 그래서 이제 뇌가 더 좋은 상태가 된다고 하고, 반대로 깊은 잠을 못 자서 뇌 속에 이제 노폐물이 제거되지 않으면 그 물질들이 독작용을 해서 이제 치매를 유발한다. 뭐 이렇게 알려져 있습니다. 근데 이제 수면무호흡증 자체가 그 수면 부족을 이제 야기하기 때문에 수면무호흡증이 이 치매와 관련이 되지 않느냐 라고 이제 생각을 하게 되고요. 실제로 그런 연구가 많이 있습니다. 그러니까 미국 이제 하버드 대학교 그 수면 이제 의학 쪽 연구팀이 연구를 한 게 있는데요. 이제 2020년에 수면무호흡이 노인 환자의 인지기능, 그러니까 기억력, 판단력 등에 이제 어떤 영향을 미치는지 연구를 해봤더니 독립적인 위험 요소로 나타났다. 그래서 치료를 받고 있지 않은 수면무호흡증 환자의 경우에는 이제 주의력이 떨어지고 정보 처리 속도도 떨어져서 인지 영역 전반에 악영향을 미치고 있다. 라는 것을 이제 알게 됐습니다. 최근에 이제 제가 논문을 리뷰해 보면 수면무호흡증이 이 치매의 원인이 될 수 있고 또 수면무호흡증이 있는 경우에 치매 환자의 기능이 더 많이 떨어진다. 이런 연구가 점점점 많이 보고되고 있는 것 같습니다. 그러니까 지난 한 10년 동안 특히 이제 수면과 인지 기능에 대한 학계의 관심이 높아졌고요. 그래서 이 수면이 이제 인지 기능, 즉 기억력, 뭐 치매와 관련된 그런 기능이죠. 어떤 영향을 미치는지에 대한 연구가 본격적으로 이루어졌습니다. 이제 그 연구 결과가 이제 나오면서 하나씩 보고가 되고 있는 거죠. 제가 지금 이제 인용한 저 하버드 대학교 연구도 이제 그 결과 중에 하나라고 볼 수 있습니다. 사실 이제 우리가 뭐 비전문가라고 하더라도 잠을 깊게 못 자는데 그 다음날 머리가 잘 돌아가겠느냐? 잠을 자면서 뇌에 산소 공급이 제대로 안 됐는데 그 뇌 상태가 좋겠느냐? 우리가 뭐 잠 제대로 못 자고 공부하면 시험 성적도 안 나오고 그렇지 않습니까? 그런 것처럼 특히 노인에서 잠을 잘 못 자게 되면 인지 기능이 떨어지고 그 결과 치매로의 발전 위험도 높아집니다. 근데 다행히 우리가 이제 수면무호흡증을 빠른 시일 내에 거의 완전하게 해결할 수 있는 양압기라는 좋은 치료가 있습니다. 그래서 코골이 수면무호흡증이 있고 또 기억력이 좀 떨어진다 이렇게 생각되시는 경우에는 수면 클리닉 방문하셔서 검사 받아보시고 치료해 보시기 바랍니다. 이상입니다.